차분하게 불러면 안 될까? 처음으로. 가을엔... 햄버거 소화 다 됐대. 가을엔... 오빠. 응? 뭐 오빠의 별명이 뭔지 알죠? 천재. 기타의 신. 기타의 신. 좋은 방법. 기신. 카포가 있잖아. 뭘 걱정을 해? 꽉 누르고 한 번. 그래, 오빠. 왜 그래? 기타 소리 좋고. 가을엔... 전주, 전주. 자, 창민이 알아서 들어오고. 제아 또 알아서 하음 넣어주고. 가을엔 편지를 하겠어요. 누구라도 그대가 되어 받아주세요. 낙엽이 쌓이는 나. 가을엔 편지를 하겠어요. 하겠어요. 누구라도 그대가 되어. 받아주세요 낙엽이 흩어진 날 헤매인 여자가 아름다워요 아름다워요 왜 이랬어 진짜 아름답네요 가을에는 역시 가을곡이 어울리기도 합니다 그러니까요